มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอน อานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังที่รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งวันนี้เป๋นวันจันทร์ตี้ 17 เดือนกรกฎาคม พุทธศักราช 2566 ซึ่งก็ตรงกับแรม 15 ค่ำ เดือน 10 เหนือ เดือน 10 แรกนี่ก็จะหมดวันนี้ละ พ่อออกศรัทธาญาติโยมทั้งหลาย ในวันพูกก็จะเป๋นวันเดือน 10 ครั้งตี้สอง ปี๋นี้มีเดือน 10 สองเตื้อ ก็แสดงว่าเดือน 10 เดือน ปี๋นี้เดือนตางปื๊นเมือง เมืองเหนือเฮาจะมีอยู่ 13 เดือน เพราะมีเดือน 10 สองเตื้อ 4 ปี๋จะมีครั้งหนึ่งนะ พ่อออกศรัทธาญาติโยมทั้งหลาย ลองสังเกตดู 4 ปี๋จะมีซ้ำกั๋นอย่างอี้ละ เพื่อจะหื้อมันทันกับ ตันกับเดือนไทยนะ เดือนเมืองกับเดือนไทยนี่มัน เดือนเมืองเฮามันมีหน้อยกว่า มีบางครั้งก็มี 14 ค่ำ แสดงเมื่อใดเดือนใดมี 14 ค่ำก็แสดงว่าเดือนนั้นมี 29 วัน ขึ้น 15 ค่ำ แล้วก็ดับ 14 ดังนั้นเพื่อจะหื้อมันตันกับตางจันทรคติ สุริยคติ หื้อมันทันกั๋น จึงมีเดือน 10 สองเตื้อ 4 ปี๋จะมีครั้งหนึ่ง หลังจากจบปี๋นี้แล้ว ปี๋แหม 4 ปี๋ก็จะมีแหมครั้งหนึ่ง อาตมาได้นำเอารายก๋านพระธรรมเตสนาจาดก มาเตสน์เตสนาทุกวันจันทร์เวลา 6 โมงเถิง 7 โมง ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ขอขอบคุณเจ้าหน้าที่ทุกท่านตี้ได้มีส่วนร่วมในก๋านนำเอารายก๋านนี้ไปออกอากาศหื้อกับพ่อออกศรัทธาญาติโยมทั้งหลาย ได้ฮับฟังอย่างสะดวกสบายตี้บ้านตี้จอง ขอขอบคุณอนุโมทนาทุกท่านเป๋นบุญเป๋นกุศล อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องไพราชกุมาร วันนี้มาจ๋นเถิงต๋อนตี้สอง บอกศรัทธาญาติโยมทั้งหลาย ในต๋อนตี้นึ่งนั้น จะขอทบทวน ในขณะตี้พระพุทธองค์ประทับอยู่ตี้เจตวันมหาวิหาร ตี้นายอนาถปิณฑิสร้างถวายเป๋นตาน ใจ๊เงินเถิง 54 โกฏิ นายอนาถปิณฑินี่เปิ้นเป๋นคนร่ำคนรวย สร้างเป๋นตี้ พักพาอาศัยของพระภิกษุสงฆ์ตี้มาจากทิศทั้งสี่ ภิกษุสงฆ์ทั้งหลายตี้มาประชุมในตี้วิหารนั้นก็มีความสงสัยว่า เอ๊ะ เตวทัต ซึ่งเป๋นญาติของพระพุทธเจ้า เป๋นปี้เมียแต๊ๆ เยียะใดจึงมีความอาฆาตบาดหมางต่อพระพุทธองค์อย่างอี้ ทีนี้พระพุทธองค์ก็ตรัสว่า โอ้ มันบ่ใจ้เฉพาะจาตินี้ มันอาฆาตกั๋นมาหลายเจ้นหลายจาติละ ดังตี้เปิ้นได้ทบทวนดูในอดีตจาติ พระพุทธองค์ก็จะได้เล่าหื้อหมู่ภิกษุสงฆ์ทั้งหลาย พร้อมด้วยศรัทธาประชาชนว่า ในจาติจาตินึ่ง ตี้เมืองหง หังสาวดี มีพญาเจ้าเมืองจื้อว่าหังสาธิราช มีมเหสีจื้อว่าคำผง สองพระราชาเป๋นคนมีศีลมีธรรม บ้านเมืองก็เจริญรุ่งเรือง เพราะคนผู้นำมีศีลมีธรรมโล อยู่กั๋นอย่างร่มเย็นเป๋นสุข ต่อมามเหสีคำผงก็ได้ตั้งครรภ์ เมื่อครรภ์เมื่อต๊องมีครบ 10 เดือนก็ผ่าสูติลูกออกมาเป๋นป้อจาย จายตั้งจื้อขึ้นว่าจิตตราชกุมาร บ่เมินบ่นาน คำผงก็ตั้งครรภ์ ตั้งครรภ์ เป๋นตั้งครรภ์ตี้สอง เมื่อผ่าสูติออกมาเป๋นแม่ญิงเน่อ คราวตี้สองนี้เป๋นลูกแม่ญิง จื้อนางจันตา ลูกสองคนมีอายุย่างเข้า 3 ปี๋ 4 ปี๋ละ คนปี้ก็อายุได้ 4 ปี๋ คนน้องก็ 3 ปี๋ มีกิริยามารยาทอันดี หื้อละอ่อนสองคนนี้นะ ฮู้อู้จ๋าอ่อนหวาน มีความเคารพคบยำต่อผู้หลักผู้ใหญ่ อู้จ๋าเป๋น ฮู้มีกำกึ๊ดกำอ่าน สะหลีจันตาน้องหล้าได้แมวนะ อยากใค่ได้แมวมาเลี้ยง ต๋นแม่ก็ไปบอกหื้อเสนาอามาตย์ไปเซาะหาแมวมา เมื่อได้แมวมาแล้ว อู้ ตั๋วขาว เอามาถวายแด่พระนางสะหลีจันตาน้องหล้า น้องหล้าก็เลี้ยง เอาข้าวป๋าอาหาร จิ๊นป๋าอาหารมาเลี้ยง โอ้ เอาเข้า เอาเข้า ตี๋นกิ๋นเต้าใดเต้าใดบ่ปอเฮ้ย กิ๋นเต้าใดเต้าใดก็บ่ปอ ฮ้องกิ๋นอยู่นั่นแหละ วันค่ำคืนฮุ่ง โอ้ จ๋นอาหารก๋านกิ๋นตี้เตรียมไว้นั้น จ๋นปอหมดปอเสี้ยง หลังจากนั้นก็มาอู้หื้อแม่ เฮาจะไปเอาอาหารตี้ไหนมาหื้ออี้ล้ำเหลือ เออ แม่คำผงก็ฮ้องนายพรานผู้ชำนาญในก๋านออกป่า หันมันเกยไปเซาะกวางเซาะฟานมากิ๋นนี่ ก็เลยขอหื้อนายพรานเนี่ยไปเซาะหาจิ๊นกวางจิ๊นฟานมาแตนข้าวป๋าอาหารตี้หมดไปแล้วเนี่ย นายพรานก็ฮับอาชญา ฮับกำแม่คำผง อ๋อ เซาะไปเข้าป่าไปได้ 6 วัน 7 วันก็บ่ปะสัตว์ใด โอ้ สัตว์นั้นเหมือนกับฮู้น่ะ ฮู้ว่านายพรานจะมาฆ่า จะมาฆ่า หนีหมด สัตว์ตังหลายหันนายพรานหนีหลบหมด นายพรานก็บ่ฮู้เยียะใด ได้ไปจึง 7 วันแล้วก็ไปพักอยู่ตี้หนองน้ำแห่งนึ่ง โอ้ ก็ไปได้ไข่มานึ่งแก่นเอาไว้ ก็เอาไข่นั้นปิ๊กมาแหละ ไข่ในปิ๊กมาหื้อแก่นางคำผง นางคำผงก็ เออ บอกว่า เออ ลูกเอ๋ย จิ๊นป๋าอาหารหยังบ่ได้สักอย่างเดียวเนี่ย ได้ก้าไข่มาเนี่ยนะ หื้อนางเอาไปเลี้ยงไว้เน่อ นางสะหลีจันตาก็เอาไข่ไปเลี้ยงไว้ ปอกศรัทธาญาติโยมตังหลาย ไข่นั้นจะเกิดมาเป๋นอะหยังก่อน ลองฟังผ่อเน่อ ลองฟังในต๋อนตี้สอง ต้องขอขอบคุณอนุโมทนาศรัทธาสาธุชนตี้ได้ปู๋จากัณฑ์เทศน์มา วันนั้นได้ไปปะกั๋น โอ้ คนมากหน้าหลายต๋า ในก๋านหล่อเตียนตี้วัดทุ่งโป่ง เมืองปานในวันนั้น ก็มีศรัทธาหลายท่านหลายคนได้ฝากซองปู๋จามา ในก๋านหล่อเตียนก็มีโยมพรธนา ปะโย บ้านแม่ปาน ช่างเคิ่ง ได้ฝากปู๋จากัณฑ์เทศน์มา แล้วก็แม่คำนวณ กำลังแข็ง บ้านดินดำ แม่แจ้ซ้อน เมืองปานนะ ก็ได้ฝากปู๋จากัณฑ์เทศน์มา แม่แก้วลูน บ้านดินดำ ตี้มากับแม่คำนวณ ก็ฝากปู๋จากัณฑ์เทศน์มาตวย พ่อปัญญา กันทวี โชคชัย สันสลีเนาะ ตี้เวียงป่าเป้า ได้ฝากปู๋จากัณฑ์เทศน์มา แม่สุทธิพรกั๋นเนาะ สุทธิพร กันทิยะ ปากตางเจริญ ฝากปู๋จากัณฑ์เทศน์ นางผ่องศรี บุญฟู บ้านห้วยฮี ลำปาง ฝากปู๋จากัณฑ์เทศน์มาตวย พ่อศรีบุตร แม่ศรีกุล ตันธุระ บ้านหนองล่อง บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมืองลำปาง ก็ฝากปู๋จากัณฑ์เทศน์มาตวยเนาะ ขอขอบคุณเนาะ แม่ศรีกุล แม่ศรีกุลตี้จั้งโทรมาบ่อย ขอขอบคุณตี้ปู๋จากัณฑ์เทศน์ แม่จันทร์ฟอง โพธิเรือน บ้านน้ำต้น บ้านกาดแม่วาง ก็ได้ปู๋จากัณฑ์เทศน์มาตวย ก็ขอขอบคุณอนุโมทนา พ่อบุญธรรม แม่รัตนา สังคำฟั่น บ้านปงหนอง ตำบลเวียง อำเภอเวียงป่าเป้า ก็ได้ฝากปู๋จากัณฑ์เทศน์มาตวยเนาะ ขอขอบคุณอนุโมทนา ทุกท่านมีความหันว่า ก๋านปู๋จากัณฑ์เทศน์ ก๋านปู๋จากัณฑ์ธรรม เป๋นบุญเป๋นกุศล ดังกำบาลีเปิ้นว่า สัพพะทานัง ธัมมะทานัง จินาติ ก๋านปู๋จาธรรมของพระสัมมาสัมพุทธเจ้า เป๋นก๋านปู๋จาอันยิ่ง เป๋นปู๋จาอันยอดยิ่ง ดังนั้นจึงได้ฝากปู๋จากัณฑ์เทศน์ เป๋นบุญเป๋นกุศลแก่ป้อออกศรัทธาญาติโยม เอาละ เปื้อบ่หื้อเสียเวลา ก็ขอป้อออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋ สดับฮับฟังพระธรรมเตสนาจาดกเรื่องพระไพราชกุมารผูกตี้สอง เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะวัตติราจะธิรัง อะมันเต สันติเก อาจิกขะติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันปากั๋นมาตั้งอกตั้งใจ๋อยู่ฟังธรรม มีใจ๋กั๋วก๋ำหลีกอยากหึกหยาบ จึงได้ปากั๋นหลีกตังบาปนานา ปากั๋นมาตั้งแต่เจ๊า นั่งเฝ้าดาฟังยังนิยายไปแจ้ง พระจึงแสร้งเตสนาว่า โส ราชา ปานะราชาทิตารัง อะมันเตตะวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยเจ้า ตุ๊กค่ำเจ๊าบำเพ็งธรรม ส่วนเต๊าหอคำยศใหญ่ กันได้ไขกุมภิรา ก็เรียกหามายังลูกไท้ มานั่งใก้องค์คำแล้วไขกำบอกเล่า ว่าดูราหน่อเนาเหย บุญมีป้อได้ของดีนิสัย จุ่งเก็บไว้ฮักษา วันลุนมาปายหน้า เจ้าลูกหล้าจักได้หัน จุ่งเลี้ยงไขมันเป๋นกู้ แมวคำอยู่ แม่แมวคำอยู่ผางกา ต๊าวปาราอดใหญ่ก็เอาไข่มาหื้อแก่ลูกปุตตี ส่วนหน่อเน่าสะหลีจันตา ฟังปิตากล่าวถ้อย ใจ๋จื้นจ๊อยยินดี รีบอัญจุรีขับไวนำเอาไข่ จะเอามาไข่สู่ผางกาผาสาท นางน้อยนาฏบ่จ๊ารีบเอาผ้ามาอุ้ม มาปกอุ้มตุ้มเอาไว้ ตี้จิ่มใก้จองนอน นางอาวรณ์ค่ำเจ๊าใจ๋ อยู่เฝ้ายินดีก็เมียและนา ตาโตกุมภิรา อันว่าไข่จักเข้นั้นเล่า นางหน่อเน่าราชธิดา เอาผ้ามาปกไว้ นับอันได้ 10 วันก็ผายผานเกิดออกมายาว 1 ศอกเป๋นผะมาณ มันก้อยก๋านจ๊าจ๊า ปากก็อ้าหลับต๋า นางสะหลี นางสะหลีจันตายอดซอย หันจักเข้น้อยกุมภา มีปิยารักขอด โอบอุ้มกอดค่ำเจ๊า นางหน่อเน่าเอาเข้าหื้อกิ๋น มันบ่ยินดีหลายหลาก คายออกปากบ่เหลือหลอ นางสบบุญใหญ่ ซ้ำเอาจิ๊นมาใส่แถมกำ มันกิ๋นลำมุบมาบ กืนสวาบบัดเดียว ส่ายหัวเหลียวปากอ้า นางหน่อลาสะหลีจันตา ก็อุ้มเอามาในห้อง มันนอนล่องง่องคดคู้ แล้วหลับอยู่ 3 วัน กั๋นผายผานคบไขว่ ก็จึงได้เมินต๋า ก๋านออกมานอกห้อง ส่งเสียงร้องไปมา นางสะหลีจันตาน้อยนาฏ ก็โอกาสไขจ๋าว่า ดูราปุตตาเหยหน่อน้อย ร้องคะค้อยบ่ขาดสาย ลูกอยากกิ๋นหลายนักแก่ กำเดียวแม่จักหา เอาจิ๊นเอาป๋ามาไว้ หื้อเจ้าได้อิ่มต๊อง ลูกอย่าร้องนานนำ นางก็นำเอาอาหารจิ๊นป๋าฟานหลายแหล่ มายื่นแผ่ตกปั๋น จักเข้มันบ่จ๊า รีบกลับคว้าเร็วไว จิ๊นเสี้ยงไปเร็วปัน แล้วผายผานหลับอยู่ในแก้วกู่หอนอน นางสะหลีบังออนหน่อจัน ก็มีหั้นแลนา ตะโตปะรัง ลำดับนั้นไปไปนา นางหน่อลาสะหลีจันตา ก็ลุกมาเสี้ยงไขว่ เลี้ยงไว้จักเข้ก็ขึ้นใหญ่เร็วปัน ตั๋วของมันยาวใหญ่ ต๋าเต้าไข่ไก่ปูนกั๋ว กิดต๋ามตั๋วมามาบ อ้าปากงาบงาบไปมา นางก็เอาจิ๊นป๋าวางไว้ตี้จิ่มใก้ตั๋วของมัน จักเข้ผันไปกิ๋น มันบ่ยินอิ่มได้ ร้องจะใจ๊ไปมา นางจึงโอกาสไขจ๋า ว่าปุตตาเหย กุมภีจิ๊นตี้มีหลายหลาก เจ้าจักเข้ก็หากกิ๋นไป เจ้าจักหาตี้ไหนมาแทง บ่ใจ้แก้งไขจ๋า กุมภีราห้าวหาญก็โอกาสจ๋าไข ว่ามึงจุ่งไปแสวงหาสัตว์นานาตังหลาย คืองัวควายจ๊างม้า นำมาฆ่าหื้อกู มึงบ่จูอย่าว่า กูจักฆ่ามึงกิ๋นบ่อย่าจะแลนา ตังสุตวา ในกาละนั้น นางนาฏไท้สะหลีจันตา ฟังกุมภาจักเข้กล่าวถ้อย นางหน่อน้อยตกใจ๋ จ๋แล่นเร็วไวไปสู่ ยังตี้อยู่หอจันทน์แล้วไขปันบอกเล่าหื้อแก่แม่เจ้าต๋ามมี เจ้าปุรีต๋นป้อฟังนางน้อยหน่อไขจาก็มีอาชญาปงขาดหื้อเสนาอามาตย์ตังหลาย นำเอาควายมาฆ่าอย่าได้จ๊าบัดเดียวแล้วรีบเร็วอย่าจ๊าไปหื้อหน่อล่าราชธิดา จุมเสนาหนุ่มเฒ่าฟังเต้าเจ้าไขปันก็เอาปากั๋นก้มเกล้าไหว้เต้าเจ้าหอคำ เอาควายดำมาฆ่าบ่เนิ่นจ๊านานำแล้วก็นำไปสู่ยังตี้อยู่นางสรีจันตา ต๋ามอาชญาต้านเต้าได้บอกกล่าวไขปันก็มีหั้นแลนา โสกุพิโล อันว่าจักเข้ตั๋วน้อยตั๋วกาเถิงเขาจักฆ่างัวควาย เอาจิ๊นป๋าหลายนักแก่มาส่งหื้อเจ้าจุวันวัน แต่ตั๋วมันนั้นไส้ใจ๋หมาดไหม้ทารุณ บ่ฮู้คุณฮู้โต้ษ มักเขี้ยวโขดโกธา มันปาลาใบบอด บ่กึ๊ดรอดเถิงบุญคุณ อันเกยหนุนจ้วยก๊ำหื้อล่วงล้ำอันตราย กิ๋นจิ๊นควายอิ่มต๊อง มันยังร้องเสียงดังว่า กูนี้ยังบ่อิ่มบ่แล้ว จักกิ๋นนางแก้วราชธิดาวันนี้นา จ๋นได้ร้องจะใจ๊หลายตี้ นางบุญมียอดซอย ได้ยินถ้อยกำจ๋านางตกใจ๋สะดุ้งสติฟุ้งเววา ริร่ำจ๋ากล่าวถ้อยมีบ่น้อยนานา ด่ากุมภีราตั๋วบาปว่า มึงนี้กาหยาบหนานำ กูได้นำมาเลี้ยงเข้าของจ๋นปอเสี้ยงเหลือหลาย กูจักหมายเป๋นโกร เมื่อวันลุนปายหน้า ซ้ำหยาบจ๊าอาธรรม เลี้ยงหมาดำขี้เฮื้อน ยังเป๋นเปื้อนเกหา มีมึงนี่นาใจ๋ ถ้อยใจ๋ดำต้อยเหลือหลาย กำโบราณแต่ไท้หากสืบไว้สอนปาน เปิ้นว่าสัตว์ดงตันป่ากว้าง มีมากอ้างนำหนา อย่านำมาเลี้ยงไว้ จั้งร้อนไหม้ปายโลน บ่ฮู้คุณสังสักหยาด ตังคนจาติปาลา มันจั้งปาจ่องหอย หื้อได้ต่ำก้อยหมองขี คือราชสีห์แรดสู้เสือหมีอยู่ดงดำ งูเห่าคำปิดกา จักเข้ล่ามังกร คนเตียวจรมวลหมู่ บ่ฮู้ตี้อยู่เกหา สหายปาลาหยาบจ๊า มักบาปกล้านำหนา มันจั้งปาไปสู่ยังตี้อยู่อบาย เป๋นตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวัน หน้าต๋ามันจื้นจ้อย จ๋ากล่าวถ้อยกำหวาน แต่ใจ๋หาญบาปใบ้ จ๋าเปียบไว้ตั๋วกู ใจ๋อินดูเลี้ยงไว้ สัตว์ป่าไม้ดงดอน เอามานอนจิ่มใก้ บ่หื้อได้เคืองกา ปายลูนมานั้นโสด ป้อยมีโต้ษเหลือหลาย นางบุญผายกล่าวถ้อยมีบ่น้อยนานา น้ำต๋ายัวย้อยหยาด บ่ได้ขาดหลามไหล รีบเร็วไวไปสู่ในตี้อยู่ผาสาทแห่งต๊าวราชปิตา แล้วก็ใค่จ๋าบอกกล่าวหื้อต้านต๊าวต๋ามมีก็มีหั้นแลนา ตะตา ในกาละนั้น จักเข้ใบ้บาปหนา หันราชธิดาหน่อลาแล่นบ่ายหน้าไปสู่ยังตี้อยู่พญา มันซ้ำกูทาขูดไม้ รีบเร่นเร็วไวไปดา จักตันนางนาฏตี๋ตี้ผาสาทหอคำ มันก็ไขกำบอกกล่าวว่า ดูราต้านเต๊าพญา จุ่งจักดาฟังถี่ กูจักจี้จะไข ว่าแม้นมีใจ๋ใค่สร้างอยู่เมืองกว้างนั้นไป จุ่งเร็วไวอย่าจ๊า เอานางหนอราราชธิดา นำออกมาจิ่มไก่ หื้อกูได้ไปกิ๋น แม้นบ่ยินจื้นสู้ กูจักบอกหมู่เจ้าโจม มาจุมนุมตี้นี่แล้วกล่าวจี้ไขจ๋า ขุดดินดานต่ำไต หื้อเมืองใหญ่ล่มลงก๋ายเป๋นผงแหลกเสี้ยง หมดเลี่ยนเกลี้ยงเป๋นน้ำ บ่เหลือซ้ำอันใด ตังหอใจ๋ผาสาท ตังอามาตย์และเสนา จาวประจาจุผู้เตี้ยงมุบมูบเป๋นผี ส่วนเจ้าปุรีบ่อยากหื้อใผไปจากนี้ สภาคปุรีหากกึ๊ดดีสันที หื้อแม่นตี้ต๋ามธรรม เอาเวรกรรมแต่ไท้ได้สร้างไว้ปางหลัง มาปะปังตอบสาย หื้อตกร้ายเคืองกา นางสลีจันตานั้นเล่า นางหน่อเก๊าหัวตี๋ เอาสัตว์ดงลีป่าไม้มาเลี้ยงไว้จุหนน ปางไปลุนนั้นโสดมันร้ายโหดนำหนา จาวประจาจุผู้ก็ฮู้อยู่หั้นกั๋น กำมาตันแล้วไส้ ควรเอาเต๊าไท้ปุรีหื้อเป๋นสลีไปหน้า ส่วนหน่อราราชธิดา หื้อกุมภิราใจ๋บาปมากั๋นกาบเอาไป ต๋ามกำในล่วงแล้ว อันนางแก้วกระตำมา โอปราชาผู้เฒ่าก็ต้านเล่าจะถาม เสนารามมวลหมู่อามาตย์กู้เตียมใจ๋ ว่ากำเฮาไขบอกเล่าจุมสูเจ้าตังหลาย อันมานั่งยายบ่น้อย จักกล่าวถ้อยฉันใดอันจา เมื่อนั้นจุมเสนาอามาตย์ต่างก็โอกาสไขปั๋นกล่าวพร้อมกั๋นสะเซ้าว่า เอาเต๊าเฮาไว้ ป่อยนางนาฏไท้สลีจันตา หื้อกุมภิราไปกิ๋นเมืองจักสุขยินจื้นจ้อย จาวไพร่น้อยประจาหายโศกาไมมาด กั๋นโอกาสไขปั๋น เขาก็ปากั๋นไปสู่ยังตี้อยู่ พญาและอุปราชาผู้เฒ่า ก็บอกเล่าตูลสาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าเจ้าเมือง กำขี่เครื่องหลายหลาก ผู้ข้าหากจะไขแม้นกำใดบ่จอบ ได้ล่วงขอบอาญา ขอเมตต๋าปงขาด อนุญาตต๋ามราย หื้อจุมข้าหลายน้อยใหญ่ ถ้วนหน้าไขว้จุคนคน อันว่านางหน่อเนานั้นเป๋นลูกเต้าเข้าหมู่ตังหลาย ก็เสียดายใจ๋น้อย แม้นบ่ป่อยปงวาง หื้อตั๋วนางนาฏไท้เจ้าไพร่ไตรจักเคืองกา เหตุนี้นาผู้ข้าพร้อมถ้วนหน้าบ่น้อย ไขกล่าวถ้อยพร้อมกั๋นว่า เฮาควรปั๋นวางป่อยนางนาฏน้อยนงคราญ เป๋นอาหารจระเข้น้ำเมือง จักล่วงล้ำอันตราย แม้นเสียดายอ่วงไว้ จักมอดไหม้ตังเมือง จักหื้อโยธาเรืองมนหมู่ ไปผาบสู้ผจญ ย่อมจักหนไปก้าน บ่อาจต้านจุมมาน นางบุญผันนองเล่า วิบากเก่าปางหลัง มาซ้ายยังจัดนี้ บ่อาจหลีกลี้หลบหนี แม้นบุญมีแล้วไส้ เตี้ยงจักได้ปิ๊กคืนมา กั๋นวิบากหนาจักลาก ก็จักปัดพรากหนีหาย นางจักต๋ายม้วยมอด บ่ได้รอดคืนมาจาแลนา อันถ้าในกาละนั้น ต๋นเต้าไท้หังสา ยินกำจ๋าถ้อยวาท แห่งอุปราชราชา ว่าจักเอาธิดาหน่อเนา อันเป๋นลูกเต้าสายต๋า หื้อกุมภิรากั้นกาบ มีน้ำต๋าอาบลำไหล เหตุมีใจ๋รักใค่นางนาฏน้อยปุตรี ก็เมียแลนา ตามาตังภะกะเสนตุ สัตถา อา สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ได้ไขนิทานไปแจ้ง พระจึงแสดงเตสนา เป๋นอภิสัมพุทธาคาถาว่า ทิตารังวิชาสินโต ปยาวุตตาสะโต อนุสันติ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ เจื้อนักปราชญ์ไตรรงค์ญาณ ส่วนเต๊าผู้บานธิราช ยินโอกาสตูลสา แห่งอุปราชาผู้เฒ่า ว่าจักเอาลูกเต้าญิงเดียว หื้อสัตว์ดงเขียวป่าไม้ หื้อจักเข้ใหญ่ไปกิ๋น น้ำต๋ารินหยดหยาด บ่ได้ขาดปังลง เต๊าตรงหมัดไม้เยียะร้องไห้เหลือแรง ต๋าสองแดงเป๋นน้ำ จุบวมก้ำเป๋นเลือด ตุ๊กข์ไหม้เดือดนำนา ก้อยไก่กาย้ายบาทไปหานางนาฏลูกเต้า จ๋าลมเล้าเอาใจ๋ว่าลูกลา สะหลีหวั่นไหวลูกเต้า อันเป๋นหน่อเนาปุรี จงฟังดีๆ กึ๊ดถี่ ป้อจักจี้ไขจ๋า บัดนี้นา ป้อเจ้าตุ๊กข์โศกเศร้าหนาหนาม ย้อนได้นำเอาไข่จักเข้ใหญ่มาเลี้ยงไว้ มันเป๋นสัตว์ถลูกั๋นบุญจูลูกไท้ แม้นกิ๋นเจ้าบ่ได้ดั่งใจ๋ บ่ว่าใผตังหน้า มันจักฆ่าเป๋นผี โขงปุรีใหญ่กว้าง จักห่างร้างหมองดาย คนจักต๋ายม้วยมอด บ่เหลือรอดคืนมา แม้นมันนากั๋นกาบได้มุบมาบต๋นนาง กั๋นมันวางป๋งขาด บ่เตือนญาติกวนขวีภาย โขงปุรีเฮานี้จักป๊นตี้อันตราย คนญิงจายมวลหมู่จักได้อยู่เย็นใจ๋ ลูกจงไปแตนป้อ หื้อเมืองอยู่ต่อไปนาน บุญสมปานลูกไท้ได้สร้างไว้เป๋นหมาย ลูกบ่ต๋ายม้วยมอด จีวิตรอดจักปิ๊กคืนมา จุ่งไกกาคืนสู่ยังตี้อยู่เดิมอ่อน แม้นวิบากร้อนจักลาก ได้เข้าปากกุมภีต๋ายเป๋นผีจิตขาด ก็ย้อนกรรมมาปาดตวยตัน เจ้าหอจันทร์ต๋นป้อ ใจ๋จะไขจ๋าต่อลูกเต้า ยินโศกเศร้าหมองขี ส่วนนางเตวียอดซอย ยินกล่าวถ้อยสามิกา ว่าจักเอาปุตตาลูกไท้ หื้อจักเข้ใหญ่เฮาหาด กั๋นกาบตื่นยากตรงลงต๊องของมัน นางโศกต้องเหลือหลาย ดาจักต๋ายอกแตก ผ่าม้างแยกจากกั๋น จึ่งไขปันบ่จ๊าว่า ดูราลูกหล้าญิงเดียว อันเป๋นเกี่ยวจ่องก้องในแห่งห้องหัวใจ๋ ลูกจักต๋ายไปภาคหน้า แม่จักเป๋นบ้าเมาวิน ลูกเกยกิ๋นและอยู่ เกยได้อู้ฟู่จ๋ากั๋น มีได้ใดใดนั้นหื้อลูก ผิดและถูกแม่ก็มาสอน สะหลีบังออนลูกเต้า แม้นโศกเศร้าหมองใจ๋ แม่จะไขกล่าวถ้อยหื้อลูกน้อยสวัสดี แม้นบุญมีใค่ได้ของลุ่มใต้วิสัย แม่ก็หามาไว้บ่จ๊า แม้เว้นแต่ดาวบนฟ้าและพระจันทร์ กำได้ตันจักลา หรือวิบากได้ปานกำโบราณแต่ก่อน เจ้นปู่หม่อนจะไขว่าตัดได้ใด ตัดได้ คือว่าตัดไฟ ตัดน้ำ ตัดเสี้ยงซ้ำหินผา แผ่นดินหนาตัดได้ ตัดกำแต่ไท้เดิมอ่อน ไผบ่รอนตัดกำได้ขาด นางน้อยนาฏบุญนา ริร่ำจ๋ากล่าวถ้อยมีบ่น้อยหลายประก๋าน ก็มีอันแลนา เมื่อนั้นนางสะหลีจันตาหน่อน้อย ก็กล่าวถ้อยกำดี ว่าพระมุนีป้อเจ้าป้อแม่เจ้า ข้าลูกเต้าปุตตา ฟังป้อจ๋าโอกาส ตุ๊กข์ไม่หมาดเหลือหลาย ลูกจักต๋ายแตนป้อ ได้สืบต่อปุรี กำได้มีแต่ไท้อันลูกได้กระตำ อย่าเป๋นกำต่ำยอบสยองต่อไปลุน แม้นบุญคุณป้อแม่อันเลี้ยงแต่เดิมอ่อน ลูกบ่รอนลืมได้ กั๋นลูกไท้สายต๋า บ่มรณาเจียรจากลาละภาพเป๋นผี กั๋นบุญมีแล้วไส้ ก็จักได้ตี้ข้าปิ๊กมาหาป้อแม่ ตอบแตนบุญคุณ ขอต๋นบุญสองเจ้า จงอยู่เตี้ยงเต๊าสวัสดี อย่าเคืองขีเจ้นกว่า อดอยู่ถ้ารอรา มันเป๋นธรรมดาแห่งโลก ย่อมมีสุขมีตุ๊กข์มีโศกสูนกั๋น สุขอันนั้นจื้นจ้อย ตุ๊กข์ต่ำก้อยเคืองขี เป๋นอนิจจังบ่เตี้ยงมั่น ฮู้ความเหี่ยงเววอน เกิดเป๋นคนโลกลายามปากกาตวยตัน แม้นฮักกั๋นหลายหลาก ย่อมได้จากหนีไก๋ บ่มีใผเว้นได้ ยังกำหมาดไหม้มัวดำ จ๊าแลนาป้อแม่เหย ดังได้เตสนามา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังไพราชกุมารผูกถ้วนสอง ก็บังคมสมเร็จสดี พระธรรมเตสนาเรื่องไพราชกุมาร ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือ ก็จบลงไป พ่อออกศรัทธาญาติโยมทั้งหลาย ตี้เตสน์จบลงไปก็ปอจะสรุปใจ๋ความหื้อพ่อออกศรัทธาญาติโยมได้ฟังแหมครั้งนึ่ง เพื่อหื้อเกิดความเข้าใจ๋ในเนื้อหาสาระโดยย่อๆ โดยสังเขป หลังจากตี้นายพรานไปเซาะหาเนื้อ เปื้อเอามาเลี้ยงแมวนั่นน่ะ เซาะหากวางฟานตลอดเถิงสัตว์ต่างๆ ได้ 7 วันก็บ่มีหยังเลย บ่ปะหยังเลย ก็ปอบ่ได้หยังสักอย่างมาหื้อแก่แมว ก็เลยได้ 7 วันก็ไปปะใส่ไข่นั่นแหละ ไปปะใส่ไข่ตี้ในหนองอะ หมาไข่นั้นก็มายองอยู่บนตี้ บนผักตบผักชวานั่นน่ะ ก็เอาได้ไข่มานะ ไข่มานึ่งแก่น เอามาหื้อแก่พญาหังสาวดี อันเป๋นป้อของนางสลีจันตา ต้านพญาก็เอาไข่นี้ เอ๊ะ เอาไว้ตี้ไหนดี ก็หันว่าเป๋นไข่ลูกใหญ่แต๊ใหญ่ว่า ก็เอามาหื้อลูกสาวเลี้ยงไว้ นางสลีจันตาก็เอาไข่นั้นมาปกผ้าไว้ ปกผ้าไว้หื้อมันอบอุ่นเนาะ เหมือนกับเปิ้นฟักไข่นี่แหละ พอได้ 10 วัน ไข่นั้นก็แตกออกมา โอ้ เป๋นจักเข้ เป๋นจักเข้ เปิ้นฮ้องว่ากุมพีน่ะ เป๋นจักเข้ นางก็เอาข้าวมาหื้อกิ๋น มันบ่กิ๋นนะเฮ้ย มันแกว่งหัว จักเข้นั่นน่ะ แกว่งหัว มันบ่กิ๋น บ่ใจ้อาหารของมันนี่ ข้าวอะ เอาป๋าเอาจิ๊นมา โอ้ ปุโธ่ มันชอบเฮ้ย มันชอบกิ๋นจิ๊น โอ้ กิ๋นเต้าใดก็บ่ปอ กิ๋นเต้าใดก็บ่ปอ ฮ้องอยู่หั้นแหละวะ ฮ้องกิ๋นก้าจิ๊นน่ะ ฮ้องกิ๋นก้าจิ๊น จิ๊นจ๋นปอหมดปอเสี้ยง จิ๊นมีเต้าใดเต้าใด บ่เหลือบ่หลอ โอ้ เอานางก็ไปบอกหื้อป้อพญา โอ้ ป้อเหย บัดเดี่ยวนี้จิ๊นตี้เอามาไว้นั่น เอามาเตรียมไว้น่ะ หมด จ๋นปอหมดปอเสี้ยง จะไปหาตี้ไหนมาแหมน่ะ ป้อพญาก็พิจารณา โอ้ บ่ฮู้จะเยียะใด สั่งหื้อหมู่เสนาอามาตย์เอาควายมาฆ่า เอาควายมาฆ่า เอาควายมาเตรียมไว้หื้อจักเข้กิ๋น ควายก็จ๋นปอหมดเป๋นตั๋วเป๋นตั๋ว จ๋นปอหมด จักเข้ก็ยังบ่อิ่ม ออกปากว่าจะขอกิ๋นแหม จักเข้มันบ่ฮู้จักบุญจักคุณนะเฮ้ย จักเข้ตั๋วนี้นะ เป๋นจักเข้ตี้อกตัญญู ขนาดนางสลีจันตาเลี้ยงมาจ๋นมีอะหยังก็หื้อเหปะตกปะเสี้ยงจ๋นหมดเป๋นควายเป๋นตั๋วเป๋นตั๋ว นางก็บอก จักเข้นี่อู้เป๋นกำคนลอ ว่าถ้าจิ๊นป๋าอาหารบ่มีแล้ว จะขอกิ๋นนางเนี่ย จะขอกิ๋นนางสลีจันตานี่แหละ ถ้า โอ้ ไปบอกหื้อแก่ป้อพญาตวยซ้ำ ว่าถ้าบ่หื้อนางสลีจันตาเป๋นอาหารแก่นางนะ แก่จักเข้นะ จะกิ๋นหมด จาวบ้านจาวเมืองนี่จะกิ๋นหมด จะหื้อบ้านเมืองนี่ล่มจ๋มเลยแหละ เนาะ อู้กับป้อพญาไว้อั้น ปุทธธัมโมสังโฆ เป๋นคนอกตัญญู บ่ฮู้จักบุญจักคุณ เหมือนกับว่าเป๋นลูก มีป้อมีแม่ บ่ฮู้จักป้อจักแม่อย่างอั้นน่ะ บ่ฮู้จักปี้จักน้องกั๋นเนี่ย ปอออกศรัทธา เหมือนกับข่าวกั๋นตึงวัน บางคนเนี่ยบ่ได้ มันเป๋นคนอกตัญญู เหมือนกับจระเข้นี่ลู บ่ฮู้จักคุณ ผู้เปิ้นชุบเลี้ยงมา จักเข้ตั๋วนี้มันขู่ว่า ถ้าบ่เอานางจันตา สลีจันตาหื้อมันกิ๋นนะ มันจะไปกิ๋นหมู่จาวบ้านจาวเมืองหมด จะหื้อบ้านเมืองล่มจ๋ม จะไปปาจาวหมู่มาเนี่ยน่ะ จาวหมู่มันมีนักว่าอี้น่ะ ในหนองน้ำเนี่ย จาวหมู่มันมีนัก จะปามาบุกบ้านบุกเมืองหื้อล่มจ๋ม จาวบ้านจาวเมืองจะจ๋นหมดจ๋นเสี้ยง มันว่าอย่างนี้ ต้านพญาก็มาจิ่งมาปึกษาหารือกับอุปราช อุปราชผู้ฮู้จารีตประเพณีของบ้านของเมือง อุปราชก็มาพิจารณาดูแล้ว ยังเพศภัยใหญ่หลวงครั้งนี้ อุปราชก็บอกว่า เออ มันเป๋นกรรมเป๋นเวรของนางสลีจันตาลู เออ มันเป๋นกรรมเป๋นเวรตี้นางสลีจันตาเนี่ย ติดมาตั้งแต่จาติก่อนละลู เถิงนางจะเกิดมาเป๋นลูกกษัตริย์ก็ต๋าม อันเป๋นลูกตี้ฮักของป้อของแม่ ก็จ๋ำเป๋นต้องป่อยไปต๋ามกรรมต๋ามเวรนี่ป้อพญาเหย เวรกรรมคำนี้ถ้าขัดขืนนี่นะ บ้านเมืองก็จะล่มจะจ๋ม พญาหงสาวดีได้ยินอุปราชกล่าวอย่าง อู้ ตกอกตกใจ๋ เสียอกเสียใจ๋ ร้องห่มร้องไห้ เพราะอินดูนางสลีจันตาเนี่ย เพราะว่ามีลูกแม่ญิงคนเดียว เป๋นตี้ฮักของป้อของแม่ ต้านพญานำเอาเรื่องนี้ไปบอกแก่มเหสี อันจื้อว่านางคำผง อันเป๋นแม่ของนางสลีจันตา นางได้ยินปุ๊ดโธ่ จ๋นปอสลบต๋าย เสียอกเสียใจ๋ ร้องห่มร้องไห้ ป้อแม่ก็ได้นำเอาเรื่องนี้ไปบอกแก่นางสลีจันตา อันเป๋นลูก นางก็บ่ได้ตกอกตกใจ๋หยังละ นางสลีจันตานี่นะ นึกเสียว่ามันเป๋นกรรมเป๋นเวร เนี่ย นางทำใจ๋ได้เฮ้ย นางก็บอกว่า เออ มันเป๋นกรรมเป๋นเวรตั้งแต่จาติก่อนปางก่อนแล้วป้อเหยแม่เหย นางกึ๊ดว่ามันเป๋นกรรม คนเฮาหนีกรรมบ่ป๊น หนีกรรมบ่ป๊น เปิ้นตึงว่า กำโบราณเปิ้นว่า ตัดใดๆ ตัดได้ ตัดไฟ ตัดน้ำ ตัดเสี้ยงซ้ำหินผา ตัดแผ่นดินหนา ตัดได้ แต่จะตัดกรรมตัดเวรนี่ตัดบ่ได้เน่อป้อเหยแม่เหย ดู นางก็ได้เข้าใจ๋ในเรื่องนี้ นางสลีจันตายอมต๋ายเอาไว้ ยอมต๋าย ยอมต๋าย ทำใจ๋หื้อมีสติตั้งมั่น โอ้ นางนี่จิตใจ๋เข้มแข็งแต๊ๆ นางสลีจันตาจะเป๋นอย่างใดนั้น ป้อออกศรัทธาญาติโยมจังใด จะเป๋นกรรมเป๋นเวรแต๊ หรือนางจะรอดชีวิตมาได้หรือไม่ ก้อยไปฟังกั๋นในต๋อนต่อไปเน่อ ป้อออกศรัทธาญาติโยมตังหลาย นางมาเจอใส่คนอันเป๋นสัตว์อกตัญญูอย่างเอี้ย มาเจอใส่สัตว์ตี้เลี้ยงบ่มีบุญบ่มีคุณอย่างเอี้ย นางจะเป๋นต๋ายร้ายดีอย่างใด ก้อยติดต๋ามฮับฟังไพราชกุมารในต๋อนตี้สามต๋อนไป เป๋นต๋อนถัดนี้ต่อไป สำหรับวันนี้ก็ขอจบพระธรรมเตสนาไว้เพียงแค่นี้ ขอขอบคุณเน่อ ทำหน้าตี้หื้อดีตี้สุด แม่แจ่ม ตี้มาชมตางเฟซตางไลน์ แม่สายฝน จันทร์กุณะ แม่สายฝน จันทร์กุณะ พ่อประเสริฐ เยาวายำ วัดพุทธศรีคีรี ท่านพระครูสถิตเจติยารักษ์ วัดเจดีย์แม่ครัว แม่เดือนเพ็ญ ทิมวาง แม่สายฝน สาระผาแดง ตี้ได้มาชมตางเฟซตางไลน์ แม่สลินทิพย์ บุญเลิศ ก็ขอขอบคุณทุกสายตี้ได้ทักทายมาตางเฟซตางไลน์ ท่านพระครูวัดเจดีย์แม่ครัว ขอขอบคุณทุกท่านเน่อ ขออนุญาตแม่สายฝน จันทร์กุณะ อันนี้เป๋นภาษาอังกฤษก็มีอะเฮ้ย ภาษาอังกฤษก็มี บ่ฮู้อ่านเป๋นอย่างใด ขอขอบคุณทุกท่าน ทุกเสียง ทุกสาย ตี้มา ขออนุญาตงดถ่ายทอดสด เพื่อจะนำโทรศัพท์มาฮับสายเน่อ ป้อออกศรัทธาญาติโยมตังหลาย ขอขอบคุณทุกสาย ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เน่อ ป้อออกศรัทธาญาติโยมตังหลาย 081 289 8992 องค์การบริหารส่วนตำบลแม่กา ร่วมกับวัดทรายมูล จะได้ทำพิธีหล่อเทียนพรรษา เพื่อเป๋นก๋านฮักษาวัฒนธรรมประเพณีอันดีงาม ในวันตี้ 20 กรกฎาคมนี้ 15 เล่ม 15 เล่ม เวลาบ่ายโมง วันตี้ 20 กรกฎา เวลาบ่ายโมง ณ วัดทรายมูล เจริญปอน ครับ ไหว้สาครับ โทรจากบ้านแม่จ่อง ตำบลศรีวิชัยลีครับ โอ้ พ่อหยังก่อ พ่อสุทนครับ พ่อสุทน ลี้ ฟังชัดเจนดีเนาะ ตี้ลี้อะ ครับ ชัดเจนดีครับ สถานีตี้ลี้นี่ สถานีลี้นี่ดีแล้วก่อ ยังบ่ดีเตื้อครับ ยังบ่ดีเตื้อ ฟังจากสถานี อันนี้พอดีสายมาแปะสายเทศน์ฟังตี้จอมตองแล้วอะ อ๋อ ทางตี้จอมตองเนาะ ลี้คงจะไกลไปตางจอมตอง ครับ อ๋อ ขอบคุณเน้อพ่อ ครับ พ่อประเสริฐครับ บุญรักษา บุญรักษา ครับ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู โทรมา เออ แม่คำนวณเนาะ เจ้า คำนวณ แม่คำนวณ เจ้า ติดตามอยู่ ขอบคุณนี่ได้ปู๋จากัณฑ์เทศน์มา เจ้า โอ้ ถ้าเป๋นคนละก่อนนี่เปิ้นอย่างอี้ ถ้าเป๋นคนเดียวขนาดเป๋นคนดีๆ ยังเอาเปิ้นไปปล่อยเนาะ น่าว่านะ โอ้ บ่จื้อสัตย์ อกตัญญู เจ้า กิ๋นเต้าใดก็บ่ปอ จะกิ๋นแผวเจ้าคนเลี้ยงปู๊นแหละ เจ้า ฟังไปเรื่อยๆ เน่อ ดีใจ๋เน่อ หันเฒ่าครูบาอาจ๋ารย์ตั๋วเป๋นๆ เป๋นตั๋วเป๋นถิ่นเจ้า เออ เออ เจ้า บางท่านบางคนก็ฟังได้ยินกะเสียงเนาะ ได้หัน เจ้า บางคน ตนหันตั๋ว ตี้เปิ้นบ่ฮู้จักกะหันบ่ได้ เปิ้นบ่ฮู้จัก ก็นั่นแหละ เนาะ นั่นแหละ เปิ้นน่ะ โอ้ บ่ฮู้จักใผเป๋นใผ บ่ได้ยิน บ่ฮู้จักเป๋นใผ เสียงเปิ้น ก็บ่ฮู้จักว่าเปิ้น บางครั้งบางทีก็บ่ได้มีเวลาแนะนำตั๋ว เจ้า ศรัทธามาบางครั้งบางทีก็บ่ได้หันตนหันตั๋ว ว่าตนใดเป๋นตนใด เจ้า อาตมาก็เลยขอเวลา 2 นาที ได้ เจ้า ศรัทธาเปิ้นขอไว้ก็เลยแนะนำตั๋วไปหน่อย ขอ เจ้า ขอบคุณแม่คำ นั่นๆ ได้เปิ้นฮู้จัก บ่ตึงฮู้จักอะเนาะ นั่นแหละ ขอบคุณแม่คำนวณเน่อ เจ้า เจ้า บุญรักษา เจ้า อยู่ดีมีสุข บางศรัทธาบางคนเปิ้นก็ใค่หันตนใดเป๋นตนใด ครูบาอาจ๋ารย์ทุกตนทุกองค์ ก็ได้มีโอกาสแนะนำตั๋วคน แนะนำจื้อก็ถือว่าดีละ เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ โทรมาจากไหน โทรมาจากไหน โยม โทรมาจากข้างวัดแม่ริมครับ โอ้ ข้างวัดแม่ริม วันนี้แม่ริมได้ยินเหรอ แล้วโยม ครับ อ้าว ฟังจากสถานีไหน อ๋อ 104 ครับ โอ้ ได้ยินครับ วันนี้ 104 วันนี้ 104 รับอยู่เนาะ ครับ โอ้ ดีละ ดีเลย วันนี้โชคดีได้รับ ท่านเทศน์นี่ดีมากเลยครับ นั่นเหรอ เสียงดีมากเลยครับ น่ะ โยมเป็นคนภาคไหน เป็นคน ฮัลโหล อันโยมเป็นคนที่ไหนเดิมอะ ผม เป็นคนที่ไหนเดิม เป็นคนที่ไหน คนแม่ริมนี่ครับ เออ ยังเป็นไทยอ่ะ ยังเป็นไทย ฮะ เป็นไทยครับ เป็นไทย โอ้ เป็นคนเมืองอันเนี้ยก้า ครับ โอ้ ครับ โอ้ เป็นคนเมืองยังออกมาเป็นไทยอยู่ไหน ครับ เออ ฟัง ต้นไม้กำลังใจนะครับ ฟังชัดเจนดีเนาะ โยมเนาะ ครับ โอ้ ขอบคุณ ขอบคุณ เจริญปอน วันนี้ 104 ลิงก์ รับสายไปตวย รายการปกติเปิ้นคงจะบ่ได้ออก เจริญปอน กราบไหว้สาท่านพระครู โอ้ มาแล้ว มาแล้ว เสียงแจ๋วแจ๋ว โอ้ แม่หยังก่อ แม่ศรีกุล แม่ศรีกุล ตันตุละ โอ้ วันนั้นได้รับซองแม่ศรีกุลเรียบร้อย ได้หันกั๋นแล้วเนาะ แม่ขึ้นไปหนำเดียวหัวเข่าปอง โอ้ นึกว่าหายนะ นึกว่าหาย จะไปว่าปองมาหน่อยกะ ก็นั่นนะ โอ้ แม่ว่า โอ้ ได้ไปทำบุญ ได้หันกั๋น นั่งชักนั่งรถเมินแหมเนาะ โอ้ ได้หันกั๋นแล้วเนาะ จ้า จ้า แม่ว่าบ่ได้ถ่ายรูปสักกำ โอ้ ว่าบ่ได้ถ่ายกั๋นวัน ถ่ายรูปมาไว้เนาะ โอ้ วันหน้าค่อยถ่ายกั๋นเด้อ อ่ะ มันจะถ่ายสักกำ คนก็ลักก็หลายเนาะ โอ้ แม่นะ ขาดตกบกพร่องเป็นธรรมดา ขอบคุณแม่ศรีกุลเน้อ ทำกับหม่อนนี่เนาะ โอ้ ฟังไปเรื่อยๆ เน้อ เจ้า เจริญปอน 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 อยู่ดีสบายเน้อ เออ เช่นเดียวกั๋น เช่นเดียวกั๋น แม่ศรีกุลก็ เออ เช่นเดียวกั๋น เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย แม่ฮ่อง ละปูนเน้อ โอ้ ศรีเตี้ยฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี ประเด็นนี้ผูกขึ้นสองนะเจ้า สองแล้ว ไพราชกุมารผูกขึ้นสอง อันนี้เปิ้นว่าเลี้ยงลูกเสือลูกจะเข้ นั่นแหละ โอ้โห เปิ้นว่าตะ เลี้ยงลูกเสือ มันฮู้จักบุญจักคุณ นั่นแหละ เออ แต่เนาะ เลี้ยงลูกเสือ เลี้ยงคือเป๋นกูล มันบ่เป๋นกูลนะแต๊ เอามาเลี้ยงบ่ใจ้ตี้ เจ้า ได้รับภัย กราบไหว้สาชัดเจนดีเด้อท่านพระครูเจ้า บุญรักษา เจริญปอน โอ้ เสียง เปิดเสียงดังหน่อยเน้อ แม่น้อยบ้านตาดโฮกนะเจ้า โอ้ แม่น้อยบ้านตาดโฮก ฟังชัดเจนดีเนาะ ตาดโฮกนี่ ตาดโฮกนี่อำเภอหยังก่อ ตาดโฮกนี่อำเภอหยังก่อ โอ้ ตาดโฮกเมืองลำปางปู้นลู เอ๊ะ เสียงแม่นี่ยังบ่ดังฮะ อั้นกา โอ้ ฟังไปเรื่อยๆ นะแม่เน้อ แม่น้อย โอ้ บุญรักษา อยู่ดีมีสุข เออ ดีละ ดีละ บุญรักษา เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่เน้อ แม่ตุ๊กา แม่เหลือนเจ้า โอ้ แม่เหลือนแสนต่อ แม่เหลือนแสนต่อ เจ้า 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 เอ้า ชัดเจนดีเน้อ อันนี้ฟังตี้วังเหนือเนาะ เจ้า อ๋อ วังเหนือก็ฟังชัดเจน เจ้า ขอบคุณ ฟัง 90 ฟัง 90 โอ้ เจ้า ฟังตี้เวียงป่าเป้าปี้เนาะ เจ้า บุญรักษาเน้อแม่เหลือนเน้อ เจ้า แม่เหลือนแสนต่อ เจ้า ก๋ำลังใจ๋เน้อ ฟังอยู่ตี้วังเหนือ วังเหนือก็ฟังชัดเจน ก็ขอขอบคุณทุกเสียงทุกสาย ขอขอบคุณทุกท่านตี้ได้ฝากปู๋จากัณฑ์เทศน์มา เป๋นบุญเป๋นกุศลแก่ป้อออกศรัทธาญาติโยมตี้เปิดเครื่องฮับฟัง เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ใผมีโอกาสมาหล่อเตียนอยู่ใก้ๆ ทางองค์การบริหารส่วนตำบลแม่ก๊า จะนำเอาเตียนเนี่ยไปถวาย 14 วัดในตำบล และของป้อออกศรัทธาญาติโยมวัดไซมูลแหมเล่มนึ่ง รวมเป๋น 15 เล่ม เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า โอ้ วันนี้ได้ฟังเนาะ แม่จันสมเนาะ เจ้า วันนี้ได้ฟังเนาะ เจ้า โอ้ วันนี้ 104 เปิ้นได้เปิดไปแผว ได้ยินแผวสันก๋ำแปงเปิ้นโล้นเนี่ย ใจ้เจ้า ฮะ แม่ไข่แก้ววงคำ โอ้ เจ้า แม่ไข่แก้วเขา โอ้ แม่ไข่แก้ว เจ้า เขาก็ว่าแม่จันสมสันก๋ำแปงว่ะ แม่ไข่แก้ว ฟังชัดเจนดีเนาะ ชัดเจนเลยเจ้า ท่านพระครู โอ้ ฟังอยู่เน้อ โอ้ แม่ไข่แก้ว เจ้า แม่ไข่แก้วนี่อยู่อำเภอหยังก่อ อยู่บ้านบวกค้า ตำบลนครเจดีย์ โอ้ เจ้า อำเภอป่าซางนี่แน่เนาะ เจ้า เจ้า เปิดฟังชัดเจนดีเนาะ ชัดเจนเลยเจ้า ท่านพระครู โอ้ อ้าว เจริญปอน บุญรักษา เจริญปอน เจ้า โทรมาจากไหน จากนาดงเจ้า นาดง อำเภอหยัง อำเภออะหยังก่อ อำเภอแม่สา จังหวัด โอ้ ลำปาง ลำปางก็ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ บุญรักษา อยู่ดีมีสุขนะแม่เน้อ เอาไปหลายแล้วก็บ่ฮู้จัก โอ้ วันนั้นก็ไปกา เจ้า โอ้ ดีละ เป๋นบุญเป๋นกุศล เออ ขอบคุณนะแม่เน้อ เจ้า อัน ม่วนนักหลาย เออ เจ้า เออ นักหลายดี จะน่าจะไปทักทายว่ะ เออ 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 ขอบคุณ ขอบคุณนะแม่เน้อ หมดเวลาละ อาตมาได้ใจ๊เวลามาปอสมควร วันนี้ขอนำรายการมรดกธรรมกำเมืองกลับไปก่อน ปิ๊กไปก่อน ก้อยปะกั๋นในโอกาสหน้า ขอขอบคุณอนุโมทนาทุกเสียงทุกสาย ทุกท่านทุกคนตี้เปิดเครื่องฮับฟัง หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอจงมีอายุวรรณะสุขะพละเหมือนกั๋นจุคู่จุคน อายุวัณโณสุขังพลัง